আম্মার লাই কি গরো? দোয়া গরো। কিয়া? হদ্দে আম্মায় আঁরে দেইন ন ফারে। কিয়া? ওই সাহাবি আছিল দে কি? ইহুদি। সব সময় রসুলর দরবার থাইকতো, রসুলর দরবারর মধ্যে আসা যাওয়া, আসা যাওয়ার মধ্যে থাইকতো। তো কি মা না, সন্তান আছিল দে কি? মুসলমান, আল্লাহ রসুলত্তু কি কলমা ফরি ফেলাইয়ে। তো আসা যাওয়ার মধ্যে আছিল, আল্লাহ রসুলর দরবারর মধ্যে আসতো যাইতো, আসতো যাইতো। কিন্তু মা আছিল দে কি? ইহুদি। তো ফোয়া যদি ঘর যাইলে মাত্র মা গাইল দিত, তুই হড়ে গিয়ে যাই? এত রাতি তুই আইয়স হত্তু? হ্যাঁ, ওই আব্দুল্লাহর বেটা মোহাম্মদ ফাগল উগ্গা আছে, ইবে ফিস ফিস তো গেছে না, ইবে রোয়া রোয়া যাইবে দরবার চলছে না, এর যে লাভ কি? এর আজি তো না যাবি আর। হনে হইতো দে? মা ইহুদি গো হইতো দে। তো ফোয়া তো কলমা ফরি ফেলাইয়ে, ফোয়া সব সময় যাওয়া আসা। তো একদিন আইয়েরে, ফোয়া কি গরে, মার আল্লাহ রসুলর হাছে নতি ইয়া দরখাস্ত দিয়ে, ইয়া রাসূলুল্লাহ, আঁর মার লাই এক্কা দোয়া গরো। কি গরো? আঁর মার লাই এক্কা দোয়া গরো। আঁর মায় আঁরে সব সময় হালি ফত্তিন যাইলে আঁরে গাইল। অনরা আইলে আঁরে গাইল। তো রসুলে দোয়া গরে। হার লাই দোয়া গরে দে, ওই সাহাবির নাম ধরি মার লাই দোয়া গরে। এহন সাহাবি কি গইজ্জে, দৌড়িয়ে রসুলর সাথে আত তুলি ওয়ার ওয়ার দৌড় দিয়ে ঘরর মধ্যে। ইন কি গরে তো ফরীক্ষা গরে। হয়তো আল্লাহ রসুল যে দোয়া গরে, দোয়া ইয়ান কি আল্লাহর হাছে আগে ফোঁছে, নাকি আঁই ইয়ত্তুন দৌড়িয়ে আঁর ঘরর মধ্যে আঁর মারে আগে ফোঁছতে চাই। কি গরে দিয়ে? ফরীক্ষা গরে। এহন ফরীক্ষা গইত্তে যেতে নাকি আত তুলি আল্লাহ রসুল ওই সাহাবি দিয়ে দৌড়। হরে, ওই মার হাছে যাতে। মার হাছে যাওয়ার মাত্র দরজার মধ্যে ফইছে, দরজার মধ্যে ফইছে, মা অন্য সময় গাইল চাইলে গাইল দিত। অন্য সময় কি দিত? গাইল দিত। এদিন দরজার সামনে থিয়াই দেখি। সন্তান যেতে গিয়ে মার সুরত, আগে সুরত দে, এহন সুরত বদলে গিয়ে। মা তাড়াতাড়ি কি গড়া দের, মাথাত হঅর দের, সুন্দর গরি সন্তানরে কি লয়, হদে ফুত, ফুত, আইয়ো, ঘরত আইয়ো, ঘরত আইয়ো। সন্তান কি, ওই আল্লাহ রসুলর দোয়ায় সাথে সাথে হদে ওই ঘরর মধ্যে ফোঁছি মার তবিয়ত বেক্কিন বদলাই ফেলাইয়ে। তো ফোয়ায় হদ্দে, হদ্দে আঁই আল্লাহ রসুল যেতে দোয়া গরে, হদ্দে আঁর মার দরবারর মধ্যে, আঁর মার ঘরর মধ্যে আঁই দৌড়ি আইস্যি দে, কি আল্লাহ রসুলর হতা ইয়ে কি আল্লাহর হাছে আগে ফোঁছে, নাকি আঁর মার হাছে কবুল আগে ফোঁছে? হদ্দে আঁই যাইবার আগে দি আঁর মা কি অই গিয়ে? ফরিবর্তন অই গিয়ে। সুবহানাল্লাহ। এতাল্লাই হনো কি আছে রমজান মাসর মধ্যে মা বাফর হষ্ট দেখো। যে হনো কি আর, হনো বড় ধরনর হতা হই থাকো, গেট গেড়া মারি থাকো, এন্ডিলে যদি হনো কি থাকে, এই রমজান মাসর মধ্যে কি গরি ফেলা ফরিবো? ঠেঙর ধরি মাফ চাই ফেলা ফরিবো। মা যদি হয়, ও ফুত, আঁই তোরে কি গরি দি? মাফ গরি দি। সাথে সাথে মাফ। সুবহানাল্লাহ। আল্লাহ রসুল একদিন যেতে নাকি মসজিদর মিম্বরত উঠে, হয়েকবার হোয়া গিয়ে, এক থাক, দুই থাক, তিন থাক, দুনিয়ার কি হইতো, আমিন হইতো। এর মধ্যে এক্কান আছে নাকি মা বাফরে যদি ফাইয়েরে দুই, যদি মা বাফর হক আদায় গরি ন ফারে, মা বাফরত্তুন মন হষ্ট দিয়ে যদি কি গরি ন ফারে দে, মাফ গরাই লই ন ফারে দে, এন্ডিল্লা বন্দার মধ্যে, এন্ডিল্লা উম্মতর মধ্যে, আঁই খোদার লানত। এর ভিতরে এক্কান আছে কি নাই? আছে। আছে কি নাই? আছে। তাহলে রমজান মাসর মধ্যে সন্তান তো বহুত দোষ গরে, মা বাফর লয় বহুত কিছু অয়। এহন তো বর্তমান বিয়া গইল্লে মাত্র বউর লয় মা বাফর লয় ন ফরে। হয় না, হয় না? ফোয়া যেতে ঘরত যায়, ও জিয়ে চলার বিভিন্ন রকম অয়। ওই থাকে এক্কানি তাহলে